তস্মৈ শ্রী গুরবে নমঃ। নমস্কার, মোর নাঙহান বিজয়া সিনহা। বহুদিন অইল মোর আশা এলাহান, সাধু ঠাকুরর এলাহান মোর ক্যাসেট করানি অসিল, ঔহান মি আজি ক্যাসেটগো হংকরলু। তে হংকরানির পরে মি আশাহান করিয়া আজি মি শিলচরর কৃষ্ণকান্ত সিনহার তার নিউজ চ্যানেলর মাঝে মি এরে দেনা মনেইয়া, আজি প্রচার অনা মনেইয়া মি আজি এহান মি তারে ডাহেসু। এহানাতে এলাতে কুংগই দেসেগো? এলা মি দেস দিলু। আচ্ছা। মি দিলু, মি মণিপুরীর খলিকর এলা, তা মি খানি হবা পাউরি হানতে। খুদ বারো মি ভুবনেশ্বর সাধু ঠাকুরর, মি মোর বপাক আর কি। ভুবনেশ্বর সাধু ঠাকুর ও মোর বপাক, আমি বারো পুয়ার লোকেই, বারো তা মোর বপাক আর কি। হানতে আমার তা জিরি, মোর ইমা বাবার গরতে জিরিবাম। জিরির মাঝে আমার তা মালঠেপ মন্দির সাধু ঠাকুরর মূর্তিগো আছে পালইয়া। ঔহান বর্তমানে মোর ইমাই এবাকা সাধু বাবার সেবা ঔহানতেই করিরি। যতদিন তেই জিংতাই আছে, অতদিন তেই সাধু ঠাকুরর সেবা ঔহানতেই করিয়া জিরিগা। হানতে মি বারো সাধু ঠাকুরর এলা নংসা মি ক্যাসেটেও করানি মনেইয়া আশাহান করিয়া থাইতে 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 আজি গিয়া মোরতা দিন এহান প্রভু দিয়া মোরতা জোগাড় অইল আর কি, রেডি অইল। আচ্ছা, হানতে দিদি, এহানতে ভিডিওগো হংকরেসত নাই? অডিওগো, ভিডিওগো। কোন দিন রিলিজ করতেইতা? রিলিজ তে মি 3 এপ্রিল পূজার বেলষষ্ঠীর দিনে মি ঔহান রিলিজ করতৌ। আচ্ছা। তো ঔহান কুম্পেই মানু চা পারতাইতা? ঔ ভিডিও, ঔ এলা ঔহান কুম্পেই চা পারতাইতা? ঔহানতে মোর ইউটিউব চ্যানেল আগো আছে। কি নাম? বিজয়া মিউজিক। আচ্ছা। বিজয়া মিউজিক বুললে হাবিয়ে দেহে পারতাই। বারো ফেসবুক পেজও মি মোর ভিডিও সিডিওতা ফেসবুক পেজও এরা দেসু। ইউটিউব চ্যানেলগো বিজয়া মিউজিক। বাহ, क्या बात। তো এবাকা আমি ওজা গোপীনাথ ওজার য়ারি খানি আংকরি, ওজারে তে কাদাতে ইয়ার হানতে। ওজাতে চ্যানেলগত, এলাহানাত কিসাদে দায়িত্ব তাহেতা ওজা? এলাহানর সম্পূর্ণ মানে মিউজিক ডাইরেকশন এহান হাবি তা আমার গোপীনাথ ওজাই তার নিয়া গেলগা আর কি। তার মিউজিক ডাইরেকশন তা দিল। তা দিল হানতে মি তা ডাক কিতা কিতি তা মিউজিক তা হাবি ডাক কিতা তা বাড়িয়া তা ইয়ে করলো, মি এলাহান দিয়া নিলুগা। আচ্ছা। বাকি আর হানতে আমি এবাকা গোপীনাথ ওজারে আংকরি। ওজা, কিসাদে এলাহানাত আইলে বা কিসাদে লাগিল কাম করিয়া? পয়লাই মি মোর শিলচর নিউজর যে চ্যানেলগো সমগ্র ভারতবর্ষ নাগই, অন্যান্য দেশেও তার এ চ্যানেলগো নিয়াম পারা সুপরিচিত চ্যানেল আগো। মি মোর বেয়ক কৃষ্ণকান্ত সিংহ গিরকরে মি অশেষ অশেষ ধন্যবাদ। মি এ ক্যাসেটেগত আনা বাক্কা কয়েকদিন আগে তো মাতিরিগো। মি অন্য ক্যাসেটও করেছিলু আগে, অন্যান্য ক্যাসেটও মি নিজে মিউজিক দেছিলু আর কি। মন পাহাইয়া বুলে ক্যাসেট আগো আছিল, সমাজর উদীয়মান শিল্পী আগো আছিল, শ্যাম কুমার সিংহ দুধপুর, ঔপেইত দেছিলু। কিন্তু এ ক্যাসেটেগত এমন আহান যে আছিল, এ বিজয়া সিনহা গিথানক এগো, নিয়াম পারা এলার মাঝে তেই, মানে, এত যে তেইর মনর আকাঙ্ক্ষা আশা উতা দেহিয়া, মোরে মাতলো যে, ওজা খানি আহান কিসাদে কিসাদে করতাম বুললো হানতে। ঔপেই মিও শর্ত আহান থইলু আর কি। কিয়া বুললে, আমার সাধু বাবা, আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর তা ভগবান স্বরূপ আগো মাতানি য়াকরেরগো। তার এলাহান যেবাকাই তেই মোর এলাহান হুনইল যে এহানে আহান, এহানে আহান করানি। হানতে ওজা এগর দায় দায়িত্ব হাবি তর গজেই, ক্যাসেট এগর অডিও ভিডিও তা হাবি তর গজেই ওজা দায়িত্বহান। ঔপেই মি মনে মনে কলু যে না, উতাইলে তে যেতা অক হবা অসে বুলিয়াই আমি রিহার্সেল করলাং, করিয়া হদিয়া, এপেই পার্টিকুলার বিষ্ণুপ্রিয়া মণিপুরী সমাজর ট্রেডিশনাল যেতা যেতা ইনস্ট্রুমেন্ট বাজানি লাগের, ঔ ইনস্ট্রুমেন্ট উতা আমি এপেই ইউজ করেছু। করানির ভিতরে আরতা উদ্দেশ্য আহান আছে, অন্যান্য সমাজর যে মানুরেলো আমার সমাজর মানু তে কাম করিয়া যিতারাগা, কিন্তু ঔ সমাজর মানুয়ে কিন্তু আমার এলা তা নাও হুনতারা। কিয়া বুললে মি ঔ সমাজর লগে মি টাচে আছুগো আর কি। মি 172গো না 74গো ক্যাসেটর মাঝে সমাজর মি নিজেই ডাক বাজাছু, তবলা বাজাছু, নিজেই খানি আহান মিউজিক নির্দেশক হিসাবে মোরে কাম করানির সুযোগ দিয়েছিলা। কিন্তু আমার সমাজর মানু তে কিহান করতারা, অন্যান্য সমাজর মিউজিক উতা আনিয়া হদিয়া, আমার ক্লাসিক্যাল এলাত, আমার আধুনিক এলাত, আমার ট্রেডিশনাল এলাত আনিয়া উতা বরাইতারাগা। শেষটা মি কিহান অর, আমার এলাহান আসামিস এলাহানর মিউজিক বাজের, আমার এলাহান গিয়া বেঙ্গলি ফোক সংর মিউজিক বাজের। এহানে মোর বহুত দুঃখ মনহানাত আছিল আর কি। ঔহানতে মি প্রডিউসার মোর বনক বিজয়া সিনহা গিথানকরে মি পয়লাই মাতেছিলু, তি ঔসাদে দায়িত্বহান দিলে তে মি আমার নিজস্ব ঐতিহ্য যেতা মিউজিক আছে, এহানি কিন্তু মি এপেই প্রয়োগ করানি মনাউরি। কারণ এহান আমার জাততাই চেইতাইতা, অন্য জাততাই যদি চেয়াও থাইতারা, হুনতাইতা কিন্তু। এবাকা পাঞ্জাবে যাগা চেইস, পাঞ্জাবর ঘরনাহান তানুরতা ছাড়া কোনো আহান নাও বাজিতারা। এবাকা তি আসামে যাগা, আসামিসর যে ঘরনাহান আছে, তানু কোনোদিন পাঞ্জাবর ঘরনা বা হিন্দি ঘরনা নাও করতারা। এবাকা বেঙ্গলির মাঝে যাগা চা, তানুরতা বাউলা গীত আছে, লোকগীত আছে, পল্লী গীত আছে, উপে হাব্বি তানুর মিউজিক উতা বরাইতারা আর কি। কিন্তু আমার এতার ওই নিজস্ব মিউজিক আহান বুলিয়া থাইয়াও কিন্তু আমার এতারে সুযোগ নাও দিতারা আর কি, যেতা ক্যাসেট করতারা ওতার মাঝে আর কি। এহান যেবাকা মি তিরাং মাতলু পি নিয়াম পারাতে ইয়া করলো, ইয়া করিয়া হদিয়া, ওই জাপা হালো এহানর মিউজিক উতা হংকরলু, হংকরিয়া হদিয়া, খানি মিও হারাউ ইলু এবং ন করলাং, করানির পরে গিয়া এলাহান সুর দেসেগো যেগো আর। এলাহান সুর দেসেগো, উপে মি আংকরলু হানতে হানতে রাজকুমার অনিল কৃষ্ণ সিংহ, অজা গিরকর সুর দেবার লেখা আর কি। হানতে তার পিছেদে মি চিন্তাহান করিয়া তার লগে তিলইলুগা, তিলিয়া হদিয়া ইয়ামুং গিরকে মাতলো যে, "না গোপীনাথ, এহান এসা এসা, এসা এসাদে ইয়ামুং।" ও ঠিক আছে, ঠিক আছে বুলিয়াতে তিলইলাঙ্গা। আজি মোর সৌভাগ্য যে, এই রাজকুমার অনিল কৃষ্ণ সিংহ তার লেংকরা এলাহান, তা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ নাগই, আজ পৃথিবীর মাঝে সর্বশ্রেষ্ঠ নৃত্যগুরু যেগো, হ্যাঁ, নৃত্য সম্রাট যেগো, নৃত্য শিরোমণি, চূড়ামণি যেগো, আমার সেনারিক কেইগার সুপুত্রগো তা, তারও দেহিয়া নিয়াম পারা হারাও লাগিল যে তার এলাহানাত মি যে মিউজিক নির্দেশক আগো হিসাবে বা নৃত্যর যে ডান্স ডাইরেক্টর আগো হিসাবে মি কাম করে পারতৌ। এহান মোর ডাঙর সৌভাগ্যহান আর কি। যাই হোক, আজি ও ইয়ামুং গিরক এপেই আছে, এই ইয়ামুং গিরকও মাততই। তা মি অশেষ ধন্যবাদ বিজয়া গিথানকরে, আমার বিষ্ণুপ্রিয়া মণিপুরী যেতা আমার ট্রেডিশনাল এলা তেই যে সমাজর কা বুলিয়া তেই যে বহু কষ্টে, বহু সময় নষ্ট করিয়া তেই যে সমাজর স্বার্থে বুলিয়া করিয়া যিরিগা, এহানর কা বুলিয়া মি মোর পক্ষত্ত বুরি মি তেইরে অশেষ অশেষ ধন্যবাদ জানাউরি আর কি। এবাকা আমার লগে আছে, রাজকুমার শ্রী অনিল কৃষ্ণ সিংহ গিরক, অজারে আংকরানি মনেয়ার, এহান কুম্বাকা লেখেছিলে তা? এলাতে মি প্রায় আমার যেবাকা, হাবি হারপাসো আমার সমাজর গিরিগিথানি, যেমন আমি ভাষা আন্দোলনর নেতৃত্বে, দীর্ঘদিন যে আমি আসিলাং, ওবাকাই মেন আন্দোলনর ঢেউ ওতে এলার সৃষ্টি অরতা। বহু এলা আমি, সমাজর কা বুলিয়া যেবাকা গাঙে গাঙে আটলাং, কিতা করলাং যেবাকা 92ত্ত বুরি ধর 2006-7 পর্যন্ত যে দীর্ঘদিনকার যে আন্দোলনর পিরিয়ড এহানাত, ওবাকা ওবাকাই আমি সাধু ঠাকুরর গজে আমার সমাজর এত বড় মনীষী আগো, যেগো আস্তা সমাজ এহানাত আকখুলা আধ্যাত্মিক গুরু হিসাবে যেগর দ্বারা আমি আজি সমাজে আধ্যাত্মিক পরিচিতিহান পাসি এবং ভবিষ্যতে আমি ও আদর্শতে আমি চলতাঙাই বা চলেছি। আজি ও অজাগর গুণকীর্তন পরবর্তী প্রজন্মই কিসাদে হারপেইতাই, ওতা চিন্তা করে করে এবং স্বাভাবিক আমার আন্দোলনর চিন্তাধারা তাতে অর্থে আমার কলা, কৃষ্টি, ভাষা এহানরে কিসাদে প্রতিষ্ঠা করানির চেষ্টা হন্না যেহান চলেছিল, ওহানাতে সাধু ঠাকুর আহের নাই। আহের হানতে এসাদে আমি গ্রেট ম্যান এতার হিস্ট্রির প্রিজার্ভ করানির উদ্দেশ্যলো যেবাকা চিন্তা করিয়ার উপি মোর ভাবহানাত আহেছিল। যেমন অনেক আন্দোলনর এলাও আমি লিখেছি বা নিজেও করেছি। আমার সুদেষ্ণা যেবাকা শহীদ ইল উপি তেইর নিঙেও আমি অনেক এলা আমি হংকরলাং, আমার ট্রেডিশনাল আমার স্টাইল ওয়াল্লো। উবাকাই সাধু ঠাকুরর এহান আহিলাং। আর এহান আমি 95-96 এই এলাহান হঙসে হান। মানে ওরে 1995-96। হ্যাঁ। উবাকাই এলাহান হঙসে হান আর কি। আচ্ছা। হাতে আরাকউ হঙসে, কিন্তু ওহানর মাঝে কিহান অইল বুলতে, আমার বিজয়া সিনহা মোর বনক শৌ এগো, এবার কিতা আছে, সঙ্গীত বিশারদ যেবাকা নিলগা, তেই কোয়ালিফাইড অইল এলাতো, এবং তেই এত মানে মি তেইর স্বামীও আমার জাঙাক শৌ এগোরে মি ধন্যবাদ দিউরি, কারণ এরে যে বিজয়ার যে সঙ্গীত এহানাত আগবাড়ানির কা বুলিয়া তার যে সহযোগিতা, তার চেষ্টা, ওহানো ইয়ামপারা মি হারৌ ইলাং। ডেভেলপ থটস আহান ওহান। আজি যে লাইনগদে যেগো আগবাড়তারা, ওরে কিসাদে কোঅপারেশন করানি, পরিবারেত্ত যে সাপোর্ট না পেলে ওহান নাও। ওয়ালো তার পাংলাক ওহানো আমি দেখলাম। এবং বিজয়া বারো কিতা আছে, এত ইন্টারেস্টেড, বারো তেইর এলা টেলা মি হুনানির পরে, মি নিজেও হারপেইং থাকো, কোন এলাদে, কোন সুরেদে তেই খানি দখলহান জবর। ওহানার মাঝে তেইরতা খলিক এহান, মানে এত ম্যাচ করলো সাক। আমার সমাজে যত নমুনার এলা থাইয়াও থাক, খলিক এহানি আমারতা হাবিত্ত ইন্টারেস্টেড বারো আমার অরিজিনিটিহানতে ওহানাত আহেরগো নাই। বিষ্ণুপ্রিয়া মণিপুরী সমাজহান বুলিয়ার ওহানাত আমারতা এহান ও সমাজে ওহান না বুলতাই তা কোন এলা হুনলে আমারতা রাসাঙ্গ, কীর্তনাঙ্গ এবং এরে আমার ট্রেডিশনাল যেতা এলা। আতে এ সুরে তাতে এমনি পপুলার সুর নাই। এতাতে মি সুর দেসু হাইহান, তাই বুলিয়া মি ওহানর সৃষ্টিকর্তা হতে নাগই। ওহানো কম্পাইলহান নাই, অর্থাৎ কালেকশন অফ স্বর নাই উতা। উসাদে করিয়া ফ্রেম করিয়ার তা। যেমন গোপীনাথ আজি তা মোস্ট ডেভেলপড শৌ আগো যেগো, আমার সমাজর সঙ্গীত জগতে এবাকা ইমে তারাঙে নির্ভর করে বুলে খানি ইয়া করে। এবং তা অর্থে মোর ছোটকালর মোর ছাত্রগো, প্লাস আমি কনাক অইলেউ বন্ধু হিসাবে চললাম। আন্দোলনর বহুদিনকার লগগো নাই। থাইতে থাইতে তারে মি তবলা, এলা টেলা এতা তার উৎসাহ দিয়া, মিও সাহায্য করিয়া, তা এতা তার শিক্ষা নিলগা। এনার পরে আমি তাই যেবাকাও গোপীনাথ, আমি যেবাকাও তিলইয়ার, আজিও আলোচনা করিয়ার, সঙ্গীত এহানাত এ এলাহান কিসাদে অইতই, এতা, তা বারো তবলা বিশারদ অইল, ডান্স কিতা অইতই, হাবিওতে কোয়ালিফাইড অইল। কোয়ালিফাইড অইলে তারাঙও বহু আইডিয়া আহিল। এবং তা নিজেও বিভিন্ন প্রফেশন থাইলেও এগদে তার মনহান জবর। যার ফলে আলোচনা করলাম হানতে, মানে এলাহান কিসাদে অইলে হবা অইতই, উতা গোপীনাথে মাতলো, ইয়াম এলাহানতে বিজয়ার সুরগত গেলে আতে জবরদস্ত অইতই বুলে তাও মাতলো। অবে মিও নিয়াম হারৌ অইলু, মোর বনক জেঠি আগ আছে, তেইও সঙ্গীত বিশারদগো, মণিকুন্তলা রাজকুমারী, এমনি মে গাঙরে মালঠেপে দেনা বুলিয়া, তেই এলাহান মোরাংত কালেকশন করে ইলিতা। মা ইয়ো সাধু ঠাকুরর এলা থাইলে আহান দেতা বুলে হানতে দাইলুতা। তেই বারো ওহান তেইও এলা দিরিও নাই, ইমে প্রফেশনাল নাইলেউ, ইমে এলার গায়িকা তেইও। তেইর লগে আবার বিজয়ার ফ্রেন্ডশিপ আছে। আতে ওই তো মোর বনকে ওই বিজয়ারে হুই তি এলাহান নেগা চালাক কর। এহান তি দিলে তে নিয়াম হবা অইতই বিলাতে, ওরে মোর বনকরাংত তেই লিখে এলাহান কালেকশন করেছে। কালেকশন করি আমি এলাহান তেই মোরে সুর কিতা কিতা হাবিতা ইয়ে করলো তা না। তারপরে বারো কিহান অইল, গোপীনাথে বিজয়ে বারো খাল করলা না, ইয়াম হলো ফাইনাল ইয়াক্রম তিলগিয়া। তা খানি কুম্পি ডিফেক্ট থাইলেউ মাতবো তা বুলিয়া। ওরে বইলাং তা না, বইতে তে আমার সবে গই এমনভাবে দিল, খানি পার আমি আগ দুগো সুর ঠিক করলু, কিন্তু জবরদস্তভাবে এলাহান দিয়া গেলি আর কি। যেহানে মানে আমার সাধু ঠাকুরর বারো নিংসিং নিয়ান পারা অর, এবং যে এলাহান হুনলে সাধু ঠাকুরর প্রতি প্রেম, ভক্তি, ভালোবাসা আমার তা নুয়াভাবে আহের পারা, ওহান মিনিং করলু। এবং পরবর্তীতেও আমার যেতা প্রজন্ম যেতা, ওতাই এলাহান হুনলে তানু ইয়াম পারা নলেজ কালেকশন করে পারতাই। এবং সাধু বাবা এবং আধ্যাত্মিকতার প্রতিও আকর্ষণ আহান ক্রিয়েট অইতই, এহান মি নিয়াম চিন্তা করলু। তাই আজি বিজয়ারে, তেই হুদ্দা এলাহান বুলিয়াও নাগই। তেই এলা বিশারদগো হানতে বহুদিন আগেত্ত চেষ্টা করিরি, দেনা মনিরি। ওইতে আরাকউ তেই এলা যেতা ড্রামা স্টাইল হংকরেছে, এবং আমার ইয়ো, কীর্তনাঙ্গ, রাসাঙ্গর গজে তেই এলা মাহি দেছে, উতাও চমৎকার আছে। উতাও চমৎকার আছে, এবং উতা আমি দেখলাম, আমার তেই ইউটিউবে দেখলাম, এবং তেইর পারফরমেন্স আমি দেখলাম, এবং কতহান প্রোগ্রামে মি নিজেও তেইরে নিয়া এলা দিবেইলু, গোপীনাথ তবলাত আছিল, উপেই তো জবরদস্ত করে দিল। কিন্তু আরাক তেইর গুণ আহান আছে, আহান কিহান, এত ইন্টারেস্টহান জবর। আজি নিজে পয়সা পাতি খরচ করিয়া তা ঝামেলার ভিতরেও তে মানে সঙ্গীত জগতে এহান আমার সমাজে ফুটিয়া উঠক বুলিয়া তে যে হন্না চেষ্টা, এহান সাংঘাতিক, বারো চেষ্টা মাঝে অতিরিক্ত তেই চেষ্টাহান হবা, ওহানরে আমি ধন্যবাদ দিউরি। এবং আগামীতে আরাকউ তে উন্নতি অক বুলিয়া আমি নিংকরুরি এবং আমি সহযোগিতা করতাঙাই। এবং এ জাতীয় এলা যেমন সুদেষ্ণার নিঙও আছে, আরাকউ আছে আমার তা রাসাঙ্গর গজও আছে, উতা আমি তেইরেলো আরাকউ ক্যাসেট করবানি আমি মনেয়ার, আমি করতাঙাই ভবিষ্যতে। তারও বর্তমান যে স্টেজগত যে এলাহান দেছে, এহান মি নিজে এলাহানর সুর এবং কথা দেছু হাইহান। কিন্তু এত মি আনন্দ, এত হারৌ অইলু, মানে এত মি স্যাটিসফাই অইলু, মানে সাংঘাতিক এহানে আমার সমাজর গৌরব আহান আহের পারা। এবাকা যেতা গায়ক আছি, হুনিয়ার আমি, তথাপি এবাকা তেইর পারফরমেন্স আনি মিতে টপে গেলগা বুলিয়া নিংকরুরি। এসাদে মানে মি তেইরে ধন্যবাদ দিউরি, আমার বিজয়ী, আমার শিল্পী গিথানকরে ধন্যবাদ। ধন্যবাদ। আর্টিস্ট কুঙ্গ কুঙ্গ ইয়ে করেছে? এহান যেবাকাই অডিওগো যেবাকা আমি লই করলাম, লইকরানির পিছেদে চিন্তা আহান করলাং যে এহান ভিডিও আগো করানি আর কি। তে ভিডিও আগো করতে গেলেগাতে শিল্পীর প্রয়োজন আছে। তে মি চিন্তা আহান করলু যে এপেই নিয়ামপারা শিল্পী নিয়াতে কানা না অইতই, বারো হবাও না অইতই বুলিয়া তে মি তিনগো আন শিল্পী রেডি করলু। রেডি করিয়া হদিয়া মোর খুব বানার, আগদে মোর বাগিনগ গোপাল দাস সিনহা বুলি হাবিও চিনি, সমাজর মাঝে সাংবাদিক আগো, তার এই বনকর জিলক, মোরতাও বাগিনগ আর কি। অঙ্কিতা সিনহা বুলি। অঙ্কিতা সিনহা এপেই মাঝে তেই ডান্সে আছে, বারো গিয়া রিয়া সিনহা তেই ডান্সে আছে, সুস্মিতা সিনহা ডান্সে আছে। হান্তে মি এপেই মাঝে কথা চুটি মাতুরিতা। এরে যেবাকা ভিডিওগো যেবাকা করানিকা বুলিয়া প্ল্যানিংহান করলাং উপেই মাঝে, এপেই গুরু বন্দনা শ্রুতি আহান আহাতা। উপেই মাঝে পুরা পিওর ক্লাসিক্যাল মণিপুরী ডান্স। উপেই পিওর পিওরিটিহান উপেই আছে আর কি। পুরা পিওর। ব্রহ্মা কিসাদে অভিনয় করানি, বিষ্ণু এবং মহেশ্বর কিসাদে অভিনয় করানি, উপেই পিওর জিনিস আহান আছে। তার পিছেদে এলাহানর ভিতরে মৃদঙ্গর অলংকার আহান আছে। ঔহান কারণ কিহান বুললে, সময় আহান যদি সইয়তা যদি স্টেজ আগর মাঝে সাধু বাবার এলাহানর গজে ডান্স আহান করিক নে বুললেতে, আমারতা পিওরিটিহান খানি থানা থক। ঔসাদে বাপ আহানলো মি এপেই মাঝে মৃদঙ্গর অলংকার খানি বরাসু আর কি, মিউজিকর লগে আর কি। উপেইর মাঝে আমার অরিজিনাল মণিপুরী নৃত্যর অলংকার আছে। ঔতার মাঝে মি নৃত্যগুরু সেনারিক রাজকুমার এইগা গিরকর তাল উতা বরাসুগো উপেই মাঝে মি আর কি। বরিয়া মি উপেই অলংকার আহান করেসু আর কি। তার পিছেদে এহানর মাঝে মোরে নিয়ামপারা সাহায্য করলো, ঔবালো মি তেইরও কোরিওগ্রাফির মাঝে নাঙহান তেতা আছে, অঙ্কিতা সিনহা। মি নিয়ামপারা সময়র খানি অভাবে আসিলু, খানি হুকাং চাকুরি শৌ আহান করুরি হান্তে। শৌগরে মি মাতলু, মা, তি মোরে খানি সাহায্য আহান করানি লাগতই। এ দুহানি এসা সাদে থাইতই। বাকি ঔহানি মা তি খানি হংকরিয়া টংকরিয়া শৌগরে খানি কর। ও মামা কিতাও নেই, হংকরিতু কিতাও নেই, হংকরতাঙাই নাই বুলিয়া শৌগই মোরে নকরলো, ঔবালো মি এপেই মাঝে তেইরে মি কোরিওগ্রাফিও বুলিয়া, তেইর নাঙহান মি থদেসু বুলতে অঙ্কিতা সিনহা আর কি। আমি এলাতা আমি মানে কোনাক কালেত্ত পুরি এলা দেনার হিকানি মানে খুব ইয়ে ইয়া আসিলু, মনে আসিলু, কিন্তু পরিস্থিতির কারণে মি এলাতা হিকানি নাও পারেসু। নাও পারিয়া পিছেদে মেট্রিক দেনার পরে মি নাটক অভিনয় খানি করেসিলু। মি রাবণগ অইয়া, সীতা হরণর দৃশ্য, সীতারে হরণ করিয়া 10গো মাথা লাগিয়া সীতারে হরণ করিয়া মানে সীতা হরণর দৃশ্য আহান মি রাবণগ অইয়া করেসিলু। বারো এরপরে বারো আরাক নাটক আহান করেসিলাং, ঔহানাত বারো মি হরিশ্চন্দ্র রাজাগ অসিলু। এরপরে আর মি এলা টেলা হিকানির টাইম ঔহান মি নাও পাসু, নাও হিকেসু। নাও হিকিয়া এবাকা মি এরে বিয়ার পরে, পরেতে বিয়া দিলা, বিয়ার পরে বারো এরে 50 ইয়ার্সর পরে গিয়া, শৌ এতা খানি পড়াশোনা তানু লাইন আগ অইলা হান্তে, এবাকাতে মি কিতা করতু বুলিয়া মি এলার লাইন এগত মি আইলুতা। আইয়া পিছেদে তে এখনতে মোরতা ক্লাসিক্যালহানও হিকানি লাগে। হান্তে মি ক্লাসিক্যালহান গিয়া 50 ইয়ার্সর পরে গিয়া মি মোর ডাঙরিয়া ওজা অরিরঞ্জন সিনহা তারাং গিয়া মি ক্লাসিক্যালহান বিশারদহান লমকরলুগা। লমকানির পরে, এখনতে আরতে মি কিতা করতু এবাতে বুলিয়া পিছে চিন্তাতা করিয়া করিয়া এরে আহান দুহান এলাতা মি এরে ক্যাসেট হংকরলু। বারো অত বেশি মানে নিয়াম সময়ও মি এলাতা হিকানি টাইমও হবাই নাও পাসু। সংসারর ব্যস্তর কামর ভিতরে মি এহানি মি করিয়া যাউরিগা। বারো মি হাবিরে, মি সমাজর হাবিরে মি হেইচা করুরি। এ চ্যানেলগত মোরে এলাহান হুনে দিয়া, মোর চ্যানেলগতর তো হুনালাই, বিজয়া মিউজিক। মোর ইউটিউব চ্যানেলগো বিজয়া মিউজিক। এতা হাবির আশীর্বাদে মোরে এ চ্যানেলগো মোরে হাবিয়ে চা দেনার কাম বুলি আমি হেইচা করুরি। ধন্যবাদ, ধন্যবাদ।